오늘은 강아지가 배변 문제로 인해 유기견이 될 때에 대해 알아볼게요. 불쌍해요. 보호자는 강아지를 처음 데려오면 배변을 쉽게 가릴 것이라 생각해요. 말처럼 배변 훈련이 그렇게 쉬운 게 아니에요. 강아지는 배변을 여기저기 퍼뜨려서 영역 표시를 하는 방향으로 진화했기 때문이에요. 어린 시절부터 지속적으로 훈련을 반복해도 제대로 똥오줌을 못 가리는 경우가 의외로 많아요. 아무리 훈련이 잘 되었어도 완벽하게 배변을 가리는 개는 거의 없어요. 지속적으로 집안의 표식이 될 만한 부분에 주기적으로 오줌을 지리는 경우가 생겨요. 강아지 입장에서는 배변을 하며 표식을 남기는 것이 이상하지 않지만 보호자의 시선으로는 강아지의 이쪽 저쪽에 배변하는 것이 너무나 이상해 보일 수 있어요. 여기서 보호자는 강아지를 케어하는 것에 스트레스를 받게 되어 하루 종일 붙어 있어야 하는 거죠. 수개월 동안 훈련을 시켜도 배변을 제대로 가리지 못하면 결국 보호자는 강아지와 한 공간에서 공존할 수 없다는 판단을 내리는 경우가 있어요. 보호자는 파양을 결정하게 되어 다른 보호자를 찾아주거나 안타깝지만 유기하는 경우가 생기게 돼요.